คิดไปหลายนับมื้อยุ่ง มุ่งมาคือหากไผพี่น้องเอ้ย คิดไปหลายนับมื้อกว้าง คือช้างม่ายดงนี่แหม บัดนี้นี่บัดหามาคิดหลาย คิดนำคนตายนี่ บ่มีทางสิเห็นไงเพิ่นแล้ว คือดังไฟมอดแล้ว ไผสิฮู้ป่องไป คนตายไปแล้ว บ่มีผู้ใดกลับคืนมาบอก บ่มีผู้ใดฮู้ ผู้ใดเห็นว่าไปอยู่ไส ได้ยินแต่ว่าพระเพิ่นว่า เป็นไปตามแรงกรรม พะนะว่า เป็นไปตามกรรมของคน เพราะฉะนั้นเฮาอย่าปล่อยให้ชีวิตของเฮานี่อยู่ซื่อๆ สร้างกุศลผลบุญเอาไว้ให้หลาย รางวัลที่ได้จากการที่เฮาประพฤติปฏิบัติธรรมคือความสุขกายสุขใจ อิ่มกายอิ่มใจนี่ก็พอดีแล้วเด้ พอแฮงแล้ว เพราะฉะนั้นเฮานี่ก็พยายามอย่าปล่อยเวลาให้ล่วงพ้นผ่านไป ผ่านไปซื่อๆ แต่ละมื้อแต่ละเว็นเด้อ อายุ วัณโณ สุขัง พลัง มีแต่ความสุขกายสุขใจ